ഗൈസ് വെൽക്കം ബാക്ക് ടു ദി ചാനൽ. എല്ലാവർക്കും പുതിയ വീഡിയോയിലേക്ക് സ്വാഗതം. നമ്മൾ വീണ്ടും വന്നിരിക്കുകയാണ് നമ്മുടെ സലാറിന്റെ മൂവി റിയാക്ഷൻ. ഫസ്റ്റ് നമ്മൾ ഇൻട്രോസിൻ കണ്ടിട്ടുണ്ടായിരുന്നു. അവരുടെ ഒരു ചൈൽഡ്ഹുഡ് സംഭവങ്ങളൊക്കെ അവരുടെ ഒരു ബോണ്ടും കാണിച്ചു. ഒരാൾക്ക് വേണ്ടിയിട്ട് നിൽക്കുന്ന സാക്രിഫൈസും സംഭവങ്ങളൊക്കെ നമ്മൾ കണ്ടു. ആദ്യം നമ്മുടെ പൃഥ്വിരാജ് ആദ്യം നമ്മുടെ പ്രഭാസ് ചെയ്യുന്നതും, അത് കഴിഞ്ഞിട്ട് സെക്കൻഡ് ടൈം അമ്മേനെയും നമ്മുടെ പ്രഭാസിനെ രക്ഷിക്കാൻ വേണ്ടിയിട്ട് പൃഥ്വിരാജ് ചെയ്യുന്ന സാക്രിഫൈസും സംഭവങ്ങളും, പിന്നെ നമ്മുടെ സോങ് ഒരുപാട് അതിന്റെ ഒരു സെപ്പറേഷൻ, ഒരു പുതിയ സ്ഥലത്തേക്ക് അമ്മയായിട്ട് മാറുന്നതും, പിന്നെ കുറച്ച് മറ്റേ മെമ്മറീസ് ഒക്കെ വരുന്നതും. അതേസമയം എനിക്ക് തോന്നുന്നു പൃഥ്വിരാജിന്റെ ഒരു ടെറിട്ടറി ലൂസ് ആയപ്പം ഏറ്റവും വലിയ ടെറിട്ടറിയാണ്. ഇനിയാണ് നമുക്ക് ഇനി അങ്ങോട്ട് തുടങ്ങുന്നത്. ഇനി എന്താ സംഭവം അല്ലേ? പക്ഷെ എന്തായാലും സ്റ്റോറി അതുപോലല്ല അല്ലെ, മറ്റേ അതിനകത്ത് ഉഗ്രനകത്ത് കാണിച്ച അതല്ല. പക്ഷെ ഓഫ് കോഴ്സ് തീം സെയിം ആണ്. തീം അതുപോലെ തന്നെയാണ്. ഫ്രണ്ട്സ് ആണ്. അമ്മ പറഞ്ഞു ഇങ്ങോട്ട് വരില്ല അതിനകത്ത് പറഞ്ഞു. പക്ഷെ അതിനകത്ത് പറഞ്ഞ രീതിയും കാര്യങ്ങളും ഇതിനകത്ത് മാച്ച് ആവില്ല. രണ്ടും വേറെ വേറെയാണ്. പക്ഷെ ഓഫ് കോഴ്സ് ബേസ് എല്ലാത്തിന്റെയും കുറച്ചൊക്കെ സെയിം ആണ്. ആൻഡ് നൗ 2017 വന്നേക്കാണ്. അപ്പൊ എനിക്ക് തോന്നുന്നു ആ ചൈൽഡ്ഹുഡ് കഴിഞ്ഞിട്ട് ഇവരുടെ ഒറിജിനൽ ഒരു പ്രസന്റ് ഇയർ ഒക്കെ കാണിക്കുന്നതായിരിക്കും. അപ്പൊ നമുക്ക് തുടങ്ങാം റിയാക്ഷൻ. അല്ലല്ല, പെണ്ണ് ലാൻഡ് ആവത്തില്ലേ? ഇതിനകത്ത് കണ്ടില്ലേ പെണ്ണിനെ കിഡ്നാപ്പ് ചെയ്യുന്ന സീൻ ట్రాక్ ఏందో నా కూతురు ఇండియా వచ్చేస్తుంది. దిమాగ్ ఖరాబ్ హో గయా క్యా? ఇండియాకి ఎలా వచ్చావు? నేను ఎక్కడ పంపించాను? నాకు తెలియకుండా తనే వచ్చేస్తుంది. తన సంగతి వాళ్ళకి ఏమైనా తెలిస్తే కాదు, 7 ఏళ్ల నుంచి వెతుకుతూనే ఉన్నారు. ఖచ్చితంగా తెలిసి ఉంటుంది. రాధారమ్మ ఇంట్లో మూలన కూర్చుందని చేతకాందనుకో. ఈ రోజు రాధారమ్మ కొట్టే పవర్ నీకు తెలీదు. న్యూ క్యారెక్టర్ రాధారమ్మ 10 మనిషి ఓపులమ్మే 2-3 స్టేట్ ఎలక్షన్స్ డిసైడ్ చేస్తుంది. చెప్పు కనిపెట్టామమ్మా. వాడు కాదు, వాడు కూతురు దొరికింది. కృష్ణకాంత్ తన కోసం 8 ఫేక్ పాస్పోర్ట్లు చేయించినట్టే వాడి కూతురు కూడా చేయించాడు. వాటిలో ఒక పాస్పోర్ట్ యూజ్ చేసి US టు ఇండియా టికెట్ బుక్ అయింది. రేపు మార్నింగ్ 6 o'clock లాల్ బహదూర్ శాస్త్రి ఇంటర్నేషనల్ ఎయిర్పోర్ట్ బపత్పూర్లో దిగుతుంది. అంతేకాకుండా ఎలక్షన్ పనులు నాకు చాలా ఉన్నాయి. నువ్వు ఇమీడియట్ గా బపత్పూర్కి వెళ్ళు. 7 ఏళ్ల ముందు నువ్వు చేసిన దానికి వాడు నీ కూతురుని ఖచ్చితంగా వదలరు. నువ్వే ఏదైనా చేయాలి కదా. ఇప్పుడు నేనేం చేస్తాను? వాడు ఎక్కడున్నాడో నీ ఒక్కడికే తెలుసు. అయితే ఇచ్చిన మాట గుర్తుంది కదా పిల్ల? भाई जल्दी माल दिखाओ. चल अभी चल चल निकल यहाँ. चल మాట నిలబెట్టుకునే టైం వచ్చింది. నువ్వు రాలేవని నాకు తెలుసు. ఒకరిని నీ దగ్గరికి తీసుకురావాలి. నువ్వు ఏం చేయమంటే అదే చేస్తా. Sword. ఎయిర్పోర్ట్ పార్కింగ్ 3 బళ్ళు పెట్టేశారు. ఎయిర్పోర్ట్ పక్కన గదిలో 2 కార్లు, ఒక టీటీ. അത് ബാക്കപ്പ് നമ്മുടെ
എനിക്ക് തോന്നുന്നു അത് റെസ്ക്യൂ തന്നെയായിരുന്നു തോന്നുന്നു അല്ലേ? അത് മറ്റേ അവരുടെ വണ്ടിയല്ലേ? other person. bomb വെച്ചിട്ടുണ്ടല്ലോ. സേഫ്ലി എസ്കേപ്പ് ആയെന്ന് തോന്നുന്നു അല്ലേ? జాగ్రత్తగా వినాదియా. అతను చెప్పినట్టు చెయ్యి. నేను తొందరగా బయటికి తీసుకొస్తాను బాగా. ఎట్టి పరిస్థితుల్లో నాకు ఫోన్ చేయదు. నువ్వు అసలు ఇండియాకి వచ్చి ఉండకూడదు. వచ్చేసావు. ఇక్కడ ఏం జరుగుతుందో నీకు తెలీదు. చెప్పినా నీకు అర్థం కాదు. అంత టైం కూడా లేదు. ఈ సిచ్యువేషన్ లో ఇండియా మొత్తంలో నిన్ను కాపాడగలిగేది ఒక్కరే, అమ్మా. అమ్మ అంత తేలిగ్గా ఎవరిని నమ్మదు, ఒప్పుకోదు. ఎలాగైనా నువ్వే అమ్మను ఒప్పించాలి. ఎట్టి పరిస్థితుల్లోనూ నువ్వెవరో అమ్మకి తెలియకూడదు. గుడ్ ఈవినింగ్ టీచర్. దియా అని విజయవాడ అమ్మాయి, తెలుగు మాట్లాడతాడు. మన బ్యాంక్ మేనేజర్ అజయ్ గారికి దూరం చూద్దాం. మన స్కూల్లో పిల్లలకి ఇంగ్లీష్ చెప్తానంటుంది. ఎలాగో మనకు ఆ పోస్ట్ ఖాళీ ఉంది కదా, మనమే తీసుకుంటాం. మీ అవుట్ హౌస్ లో ఉంటుంది. అది మీరు ఒప్పుకుంటేనే. ఏం చదువుకున్నా? ఇంగ్లీష్ లిటరేచర్. ఆ అమ్మాయి ఆధార్ కార్డు, ఓటర్ ఐడి, 10th క్లాసు, ఇంటర్మీడియట్, డిగ్రీ సర్టిఫికేట్ నేను మొత్తం చెక్ చేశాను టీచర్. మీరు ఒకసారి చూడండి. ఇంతకు ముందు ఎక్కడ పనిచేస్తారు? సిద్ధార్థ కాన్వెంట్. పిల్లలకి పాఠాలు మీరు చెప్తారా, తను చెప్తుందా? తీసుకెళ్ళండి, మనం వేరే చూసుకుందాం. స్ట్రిక్ట్. ఒక కొత్త ఊర్లో ఎవరైనా ఉండాలనుకునేది ఆ ఊరి వల్ల కాదు, అక్కడ ఉండే జనాల వల్ల. నేను ఊరు తిరిగి ఆఖరికి ఇక్కడికి వచ్చాను. మీరు ఒకరిని నమ్మాలంటే ఎంతో ఆలోచిస్తారు. నేను కూడా అంతే ఆలోచిస్తాను. ఇద్దరం ఒక అవకాశం తీసుకుందాం. పక్కన అవుట్ హౌస్ లో ఉంటాం. నువ్వు చెప్పే పాఠాలు నాకు కాదు, పిల్లలకు నచ్చాలి. నీకు 3 రోజులు టైం. పిల్లలకు నచ్చకపోతే 4వ రోజు నువ్వే వెళ్ళిపోవాలి. లేవండ్రా. రేపు మీ అమ్మ నాన్నలు తీసుకురాకపోయినా, మీరు స్కూల్ కు రాకపోయినా నేను డైరెక్ట్ గా చంపేస్తాను. అబద్ధం ఆడకండి రా. చిన్న పిల్లలు కరిగించి ఇనుము లాంటి వాళ్ళు. సరిగ్గా మలిస్తే వెలుగునిచ్చే దీపపు కుందలవుతారు. సరిగ్గా మలవకపోతే రక్తం చిందించే. కాళ్ళు చేతులు కడుక్కునరా, భోజనం పెడతాను. അതാണ് പറഞ്ഞ മോനെ ഡെപ്യൂട്ട് ചെയ്തിട്ടാണ് പറഞ്ഞത്.
స్టోరీ కావాలి మీరు చెప్పినట్లే చేశాను. అమ్మ ఒప్పుకుంది. నన్ను వదిలేయండి ప్లీజ్. ఏ సర్పంచ్ జెస్సీ ఏం తినట్లేదమ్మా. ఏడేళ్ల నుండి ఇదే మాదిరిగా చీకట్లో నేల మీద వణుకుతో పగతో కూర్చునుండా. పగకి ఉండే ఆకలి ముందు వాడి కూతురు వచ్చుండాది. మనోళ్ళు పట్టుకోలేకపోయినారు. అయితే యాడున్నా ఎతికి దాన్ని నీ ముందు నిలబెడతాను. పగ తీర్చుకోవాలంటే ముందు ఊపిరుండాల కదరమా. documents okay. మన టైం వచ్చింది. కానీ മറ്റേ ആ സീൻ തന്നെയായിരുന്നു അല്ലേ? പെൺകുട്ടി വന്നു അവിടെ പറയാണ്ട് അച്ഛനോടൊന്നും പറയാണ്ട് ക്യാരക്ടേഴ്സ് മാറി. ഒരു ആളല്ലായിരുന്നു. അതുപോലെ തന്നെ ശ്രീമുരളിയുടെ വീട്ടില് കൊണ്ടാക്കുന്നത് പോലെ അവിടെയാണ് ഏറ്റവും സേഫസ്റ്റ് എന്ന് പറഞ്ഞിട്ട് ഇവിടെ നമ്മൾ സലാറിന്റെ വീട്ടിലേക്കാണ് പോകുന്നത്. പക്ഷെ ഇത് ഭയങ്കര ഇതിനകത്ത് കാണിച്ചിരിക്കുന്ന ക്യാരക്ടേഴ്സ് ഒക്കെ ഭയങ്കര മറ്റേ അവിടെ ഇരിക്കുന്ന പെണ്ണുമ്പിളെ കണ്ടിട്ട് എനിക്ക് പേടിയാവുന്നു. അതിന് വേണ്ടി ബാക്ക് സ്റ്റോറി ഉണ്ടോ നമുക്കറിയില്ല. അത് പൃഥ്വിരാജിന്റെ ആ ഒരു കമ്മ്യൂണിറ്റി തന്നെയാണെന്ന് തോന്നുന്നു. നമുക്കൊന്നും അറിയില്ല. ആൻഡ് ഇവിടെ എനിക്ക് തോന്നുന്നു പൃഥ്വിരാജും പൃഥ്വിരാജല്ല സലാറും നമ്മുടെ പ്രഭാസിന്റെ അമ്മയുടെ ഇക്വേഷൻ ഇസ് നോട്ട് സോ ഗുഡ്. എന്തോ ഒരു ഭയങ്കര ഒരു അവിടെ ഒരു കുറച്ച് ഗ്യാപ്പ് കാണുന്നുണ്ട്. നമുക്കറിയില്ല, നമ്മുടെ റിയാക്ഷൻ ഭയങ്കര ഇന്റൻസ് ആയിരുന്നു കാര്യങ്ങളൊക്കെ. ഇതുവരെ നമ്മുടെ സലാറിന്റെ ഇൻട്രോ ആയിരുന്നു കണ്ടത്. ഇനി നമുക്ക് പൃഥ്വിരാജിന്റെ ഇൻട്രോ വരാനിരിപ്പുണ്ട്. അപ്പം കാത്തിരിക്കാം.